আসসালামু আলাইকুম, কেমন আছেন সবাই? আশা করি সকলেই ভালো আছেন। আজকে অনেকদিন পর আবার আসলাম। আজকে দর্শক আমরা যে জিনিসগুলো শিখব সেটা হচ্ছে কোরিয়ানরা ন্যাচারালি সমার্থক শব্দগুলোকে কোন টাইমে কিভাবে ইউজ করে সেগুলা কিছু শিখব। কিছু কিছু শব্দ, কমন শব্দ বেছে বেছে আজকে সেগুলো নিয়ে আলোচনা করব। এবং আজকে আমাদের সাথে জয়েন হয়েছে আমাদের প্রিয় নুনা। অনেকদিন পর আমাদের কাছে আসছে, তো নুনাকে সবাই ওয়েলকাম জানান। নুনা 우리 식구들한테 어떻게 인사해? 네. হ্যাঁ, আজকে আমরা প্রথমে যে সমার্থক শব্দটা শিখব এই দুইটার অর্থ একই, স্যাংসন মুলগগি, দুইটার অর্থই হচ্ছে মাছ। কিন্তু কোরিয়ানটা ন্যাচারালি কোন টাইমে স্যাংসন বলে এবং কোন টাইমে মুলগগি বলে সেটা 아জকে কোরিয়ানের মুখে শুনবো। তারা কোন টাইমে কোনটাকে কি বলে। 네 누나, 생선하고 물고기 경우는 어쩔 때 생선이라고 하고 어쩔 때 물고기라고 하는지 좀 차이점 알려주시겠어요? 우리 시청자들께서. 네, 똑같은 말인데 이제 회화할 때 다르게 표현을 하죠. 근데 이제 물고기는 우리가 이제 동물을 나눌 때 땅에 사는 동물, 하늘에 사는 동물, 또 바다에 사는 동물 이렇게 나눌 때 그럴 때 이제 쓰이는 말이에요. 물고기는 물에 사는 동물이라는 뜻이죠. 그러니까 근데 생선은 우리가 보통 식품으로 먹을 경우에 표현하는 게 이제 생선이에요. 생선을 그러니까 마트에 가서 물고기 샀다. 이거는 조금 부자연스러운 표현이고 마트에 가서 생선을 샀다. 이게 맞는 표현이거든요. তার মানে হচ্ছে যখন মাছ পানিতে, পানির মধ্যে যত জীবজন্তু আছে কই মোটামুটি সবগুলোকেই মুলগগি বলা হবে। আর যখন আপনি মাঠ, বাজার, অন্যান্য জায়গা থেকে কিনবেন খাবারের সময় তখন 생선 বলবেন. হ্যাঁ, 마트나 시장에서 나 먹을 때 그때 생선이라고 하고 그리고 물 반찬, 생선 반찬. 그리고 물에 살아 있을 동안 그때는 물고기라고 하고. 그렇죠? 그거 맞는 표현이에요. 네. এখন দ্বিতীয় যেটা শিখব সেটা হচ্ছে যে 새벽 আর 밤 এই দুইটার মধ্যে পার্থক্য কি সেটা আমি 누나কে জিজ্ঞেস করব. 누나, 밤하고 새벽의 경우는 차이점이 있나요? 차이점이 굳이 나누자면 이제 밤 그러면 이제 해가 졌어요. 좀 깜깜해졌어요. 그때부터 다음 날 해가 뜰 때까지를 밤이라고 해요. 딕셔너리에는. 사전상은 그렇게 돼 있는데 통상적으로 우리가 쓸 때는 밤 하면은 좀 되게 깜깜할 때. 그러니까 뭐 해가 졌다고 해서 밤 8시, 밤 9시 이렇게는 잘 안 해요. 보통 한 밤 10시 정도 넘어갔을 때 그때 하고 또 이제 12시가 넘어가도 이제 해가 뜨기 전이니까 깜깜한데 1시, 2시 됐다고 해서 밤 1시, 밤 2시 또 이렇게 표현은 안 해요. 그때는 새벽 1시, 새벽 2시 이렇게 하죠. 그래서 이렇게 표현할 때하고 이렇게 사전상에 있는 거하고 약간 차이가 있죠. 근데 자연스럽게 하려면 그 9시 전까지는 저녁 8시, 7시, 9시 이렇게 하고 그다음에 9시 넘을 경우는 거의 밤 10시. 한 10시 정도 근데 가끔 뉴스 보니까 밤 10시도 저녁이라고 저녁이라고 하고 표현해요. 표현을 하긴 해요. 네, 맞아요. 근데 제일 중요한 거는 밤 12시부터 아침 6시까지는 새벽이라고 해요. 새벽이라고 তখন 해요. সেটাকে ভোর বলে। তার মানে রাত 1টা যখন হবে তখন ওটাকে বাম হানসি বলে না, 새벽 হানসি। দুইটা হলে 새벽 2시 এভাবে বলে। তাহলে ন্যাচারালি কোরিয়ানটা বাম আর 새벽ের মধ্যে যে পার্থক্যটা রাখে সেটা হচ্ছে যে রাত 12টার পর থেকে আছিম 6시까지 সকাল 6টা পর্যন্ত হচ্ছে 새벽 বলে, আর রাত 9টার পর থেকে গিয়ে বাম 표현টা বলে। কিন্তু অনেক সময় 저녁ও বলে আর কি। এটা জাস্ট ন্যাচারালি বলে আর কি। কিন্তু ডিকশনারি বা বইয়ের দিক দিয়ে ইয়ে করলে 저녁 6시부터 아침 6시까지 밤이잖아요. 해가 지니까. 그 사전적으로 말하면. 네. এখন আমরা 3 নম্বর যে সমার্থক শব্দটি শিখব সেটা হচ্ছে 유통기한하고 이유기간. এই দুইটা শব্দের অর্থ সেম, কিন্তু ন্যাচারালি কোরিয়ানরা কখন কোনটাকে কি বলে। 네. 이제 세 번째는 우리가 유통기한하고 이유기간. 이거 두 가지의 차이점. 이것도 비슷한 말이에요. 되게 비슷해요. 네. 근데 유통기한이다 이런 거는 좀 식품에 많이 써요. 우유, 특히 우유 같은 거 유통기한이
뭐 며칠부터 며칠까지예요. 그러면 그동안에 이제 먹을 수 있다 이런 뜻이잖아요. 네. 그리고 유효 기간은 이제 식품뿐만 아니라 모든 것에 대한 상품의 모든 것에 대한 거를 표현할 때는 또 그렇게 표현을 하거든요. 그런데 네. 비슷하긴 한데 굳이 나누자면 네. 이제 유통기간은 식품에 대한 거, 네. 그리고 유효기간은 유통기간은 보통 우리가 서류 우유 같은 거. 유통기간은 그렇죠. 네. 먹는 거. 먹는 거. 우유 살 때 우리가 무조건 봐잖아요. 맞아요. 그거 보죠. আমরা অবশ্যই দেখি যে এটা ডেট কতদিন আছে। এজন্য এটাতে 유통기간। 아니 유통기간টা সাধারণত ব্যবহৃত হয় খাবার দ্রব্য পণ্য 그러니까 먹는 거에 거의 유통기간을 쓰는 거고 서류 같은 거 그때 우리가 유효기간 써요. 예를 들면 아마들 비자 유효기간 비자 많이 쓰죠. 네, 제일 비자의 많이. 경우 제거노 도쿠멘트의 그때 유효기간 우리가 많이 써요. 재직 증명서도 많이 써요. 재직 증명서는 한국에서는 한 달. 1개월이에요. 네, 유효 기간이 1개월 사용할 수 있다는 거죠. 그렇죠. 봐요. 지금 우리도 누나께서 1개월이라고 하고 나는 한 달이라고 했잖아요. 근데 말은 거의 비슷한데 근데 자연스럽게 할 때 어떤 거 써요? 그냥 1개월, 한 달 괜찮아요. 네, 이거는 별로 차이가 없고 이런 거 좀 헷갈리게 있어요. 오전하고 아침 이거면 আমি মনে করি ওজনটা সাধারণত ব্যবহৃত হয় আপনার সময় যখন উল্লেখ করে তখন ওজনটা ব্যবহৃত হয়. 오전 보통 그 시간을 구별할 때 그러니까 오전 9시 나누자면 오전이 10시 이렇게 6시까지가 새벽으로 이제 통상적으로 했잖아요. 그럼 그 이후부터가 이제 아침이 되는 거죠. 네. 근데 보통 사람들이 시간을 구별할 때 그 오전 7시라고만 많이 쓰잖아요. 아침보다. 근데 아침도 어떤 게 써요? 아침 먹었어요? 이렇게 쓰잖아요. 그렇게 많이 써요. 아침밥 먹었어? 이렇게는 안 해요. 아침 먹었어? 점심 먹었어? 저녁은? 이렇게 표현하죠. আজকে এই পর্যন্তই। আজকে আমরা শিখলাম কিভাবে কোরিয়ানরা সমার্থক শব্দকে ন্যাচারালি কিভাবে ব্যবহার করে। তো আশা করি সামনে আরও এই ধরনের ইন্টারেস্টিং বিষয় নিয়ে আমি আসবো। আপনারা আমাদের এই ইন্টারেস্টিং বিষয়গুলো যেন আপনাদের সামনে 아는데 পারি, আমাদেরকে বেশি বেশি ভালোবাসেন. 네, 거기들한테 우리 많이 사랑해 달라고 했어요. 유튜브. 왜 그랬어요? 구독자가 필요해요. 그래야 힘이 생기잖아요. 네, 근데 우리가 또 이렇게 말씀드린 게 좀 생활에 좀 많이 도움이 되셨으면 좋겠어요. 네. 네. 그리고 오랜만에 우리 누나가 왔으니까 우리 누나 많이 환영해 주세요. 아이고, 감사합니다. 네. 그럼 오늘 여기까지. 네. 안녕.